హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో ఈ రోజు వీడియోలో వచ్చేసి నేను ఒక హీటర్ అయితే తయారు చేయడం జరిగింది. సో వాటర్ హీటర్. సో ఇది వచ్చేసి మీకు గ్రేజెస్ లో వాడుతూ ఉంటారు కదా, 2 కిలోవాట్ ఫిలమెంట్, 3 కిలోవాట్ ఫిలమెంట్. సో ఆ ఫిలమెంట్ అయితే తీసుకొని ఒక వాటర్ హీటర్ అయితే తయారు చేయడం జరిగింది. సో ఇది వచ్చేసి చాలా స్పీడ్ గా అయితే వాటర్ హీట్ అవుతుంది ఫ్రెండ్స్. మీకు అయితే లైవ్ డెమో అయితే చూపిస్తాను నేను ఈ వీడియోలో. సో ఎవరైనా ఇంట్రెస్టెడ్ ఉండి తయారు చేసుకోవాలని అనుకుంటే సో ఈ వీడియో అయితే చూడండి. సో దానికి దీనికి ఎంత డిఫరెన్స్ ఉంటుందో మీరే అబ్జర్వ్ చేస్తారు. ఎవరైనా తయారు చేసుకోవాలనుకుంటే తయారు చేసుకోండి. గ్రేజర్ ఎఫెక్ట్ అనుకున్న వాళ్ళు. సో ఇది వచ్చేసి ఒక 800-900 లోపలే మీకు అయితే రెడీ అయితే చేసుకోవచ్చు. సింపుల్గా ఉంటుంది. సో ఒకసారి అయితే చూపిస్తాను చూడండి. సో మీకైతే ఇలా ఉంటుంది. సో ఫిలమెంట్ అయితే ఇలా ఉంటుంది. ఇది వచ్చేసి 450 ఆ రేట్లో అయితే పడతా ఉంటుంది. సో ఒక్కొక్క ఏరియాలో ఒక్కొక్క లాగైతే రేట్ ఉంటుంది. నెక్స్ట్ వచ్చేసి ఈ ఏరియానే మెయిన్. సో ఇక్కడ మనం కనెక్షన్ ఇస్తాం కదా, సో ఇది మెయిన్. ఇక్కడ మనం జాగ్రత్తగా కనెక్షన్ ఇచ్చుకుంటే ఎట్లాంటి షాకులు కానీ ఏమి కొట్టవు. సో ఇది వచ్చేసి నేను ఎంసీల్తో అండ్ లోపల ఇన్సులేషన్ అయితే వేసి రెడీ చేయడం జరిగింది. చాలా రోజులు అయితే ఇంచి అయితే వాడుతున్నా. సో ఎవరన్నా కావాలి తయారు చేసుకోవాలనుకుంటే కింద కామెంట్ చేయండి. నేనైతే మీకు ఎలా చేసుకోవాలి ఏంటని మీకు అయితే చెప్తా. లేకపోతే ఇంకో వీడియో అయినా చేసి పెడతా. సో మీ రెస్పాన్స్ని బట్టి ఎన్ని మంది చేసుకోవాలనుకున్నారో సో దాన్ని బట్టి నేను ఇంకోటి అయితే రెడీ చేసి అలా చేసుకోవాలని అయితే చూపిస్తాను ఫ్రెండ్స్. ఓకే, ఇంకా మనం టెస్ట్ అయితే చేద్దాం. సో నార్మల్ హీటర్కి ఈ ఫిలమెంట్ హీటర్కి ఎంత టైం డిఫరెన్స్ ఉంటుంది, ఎంత హీట్ అయితే మనకు వస్తుంది అయితే లైవ్ డెమో అయితే చూద్దాం. సో లెట్స్ గో. ఇంక లేట్ చేయకుండా ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయకుండా చూస్తున్నట్టయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసి పక్కనే వస్తున్న బెల్ ఐకాన్ అయితే ఆన్లైన్ యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. నేను ఎప్పుడు వీడియో పెట్టే మీకు నోటిఫికేషన్ వస్తుంది. సో ఇంకా లేట్ చేయకుండా వీడియో అయితే స్టార్ట్ చేద్దాం. ఓకే ఫ్రెండ్స్, మనం సెటప్ అయితే ఈ మార్చి చేసుకోవడం జరిగింది. 2 బకెట్లు తీసుకున్నాం. ఇప్పుడు మనం తయారు చేసిన ఫిలమెంట్, సో కొన్న ఫిలమెంట్లు అయితే 2 హీటర్లు అయితే పెట్టాం. సో ఇప్పుడైతే మనం టెస్ట్ చేద్దాం. రెండింటిని షాక్ టెస్ట్ చేద్దాం అండ్ హీటింగ్ ఎంత సేపు పడుతుందో అయితే రెండింటిని టెస్ట్ చేద్దాం. సో ఇప్పుడైతే మనం నార్మల్ హీటర్ని అయితే ఆన్ చేస్తున్నాం చూడండి. సో హీట్ అయితే వస్తుంది. ఇదైతే హీటర్ అయితే రావట్లేదు. సో దీనికంటే దాన్నే ముందు అయితే ఆన్ చేశాను. సో నేను షాక్ టెస్ట్ చేస్తున్నాను కాబట్టి సో ఒకసారి టెస్ట్ చూద్దాం. సో ఇదైతే ఇంకా ఆన్ కాల. సో ఎలాంటి బబుల్స్ అయితే రావట్లేదు. సో దీంట్లో ఇది ఆన్ అయ్యింది కాబట్టి బబుల్స్ అయితే వస్తున్నాయి. ఒకసారి చేయి పెట్టి అయితే చూపిస్తాను. సో బబుల్స్ వస్తున్నాయి కదా, అబ్జర్వ్ చేస్తున్నారు కదా. సో ఇది షాక్ కొట్టదు. సో చాలామంది హీటర్లు షాక్ కొడతాయి అంటారు. సో ఎటువంటి షాక్ కొట్టదు. ఫిలమెంట్ డ్యామేజ్ ఉంటేనే షాక్ కొడుతుంది. సో ఇప్పుడు దీన్ని కూడా ఆన్ చేశాను. సో మీకు బబుల్స్ వస్తున్నాయి కదా, బాగా అబ్జర్వ్ చేయండి వాటర్లో. సో దీంట్లో కూడా మనం ఫింగర్ అయితే పెట్టడం జరిగింది. ఇది కొట్టట్లేదు, అది కొట్టట్లేదు. నేను తయారు చేసిన ఫిలమెంట్ కొట్టట్లేదు. సో ఆ ఫిలమెంట్ కూడా కొట్టట్లేదు. రెండిట్లో మన చెయ్యి అయితే పెట్టి చూసాం. సో అలా మనం షాక్ ప్రూఫ్గా తయారు చేసుకోవాలి. ఫిలమెంట్ అనేది షాక్ అయితే కొట్టదు. సో ఏదైనా బాడీ షార్ట్ అయ్యింటే కానీ లేదా ఫిలమెంట్ డ్యామేజ్ అయ్యింటే కానీ కొట్టుతుంది షాక్ అంతే. సో చూస్తున్నారు కదా, రెండింటికి మనం ఆన్ చేయడం అయితే జరిగింది. సో ఇప్పుడు వాటర్ ఎంతసేపట్లో ఈ 2 బకెట్లు ఎంతసేపట్లో హీట్ చేయగలుగుతుందో, ఏది హీట్ చేయగలుగుతుందో చూస్తాం. సో రెండిట్లో ఈక్వల్గా వాటర్ అయితే పోసాం. సో ఇది ఒకరు పెద్ద బకెట్, అది ఒకరు చిన్న బకెట్. 2 ఈక్వల్గా అయితే వాటర్ అయితే ఉన్నాయి. సో ఒకసారి చూద్దాం ఏది స్పీడ్గా అవుతుందని. కన్ఫామ్గా మీకు 2 మినిట్స్లో మీకు వాటర్ అయితే హీట్ అయిపోయాయి. నేను చెక్ చేశాను కదా. సో ఇంత టైం తీసుకోదు. 2 మినిట్స్లో మీకు వాటర్ అయితే హీట్ అయిపోతాయి. ఎన్ని లీటర్లైనా తీసుకోండి, చాలా సింపుల్గా అయితే హీట్ అవుతాయి. సో గ్రేజర్లో కూడా అంత ఫాస్ట్ అవ్వదు. సో దీంట్లో అయితే మనం నీళ్ళైనా ఈజీగా అయితే వేడి చేసుకోవచ్చు. సో చూస్తున్నారు కదా, అప్పుడే మీకు హీట్ అయితే చాలా వరకు వచ్చేసింది. సో దాంట్లో గోరువెచ్చగా కూడా అయ్యి ఉండవు. సో దాన్ని ఫస్ట్ ఆన్ చేసా, దీన్ని తర్వాత ఆన్ చేసా 1 మినిట్ తర్వాత. సో అయినా దాంట్లో మనం హీట్ తక్కువే ఉంటుంది. సో 2 కిలోవాట్ ఫిలమెంట్ తయారు చేసుకోవాలంటే ఖచ్చితంగా మనకు వైర్ అయితే 2.5 స్క్వేర్ అయితే వైర్ వాడుకోవాలి ఫ్రెండ్స్. ఫిలమెంట్ అనేది తీసుకోవాలి. అక్కడ ఇన్సులేషన్ అయితే మనం బాగా చేసుకోవాలి. అండ్ మీకు ఆ ఫిలమెంట్ అనేది పూర్తిగా మునగాలి. సో ఏదైతే ప్లేట్ ఉంది కదా, సో దాని దాకా అయితే ఫిలమెంట్ అయితే మునగాలి. అప్పుడే మీకు ఫిలమెంట్ డ్యామేజ్ కాకుండా అయితే ఉంటుంది. సో చూడండి, రెండిట్లో ఫింగర్ అయితే పెడుతున్నా, ఏది షాక్ కొట్టలేదు. 2 అయితే పర్ఫెక్ట్ రన్నింగ్లో ఉన్నాయి. సో 2.5 స్క్వేర్ వైర్ అయితే వేసుకోవాలి ఫ్రెండ్స్. మనం తయారు చేసుకోవాలంటే ఆ ఫిలమెంట్కి అయితే ఇన్సులేషన్ వేసుకొని లోపల తర్వాత ఎంసీల్తో అయితే పెట్టుకుంటే మీకు సరిపోతుంది. సో దాన్ని పూర్తిగా ముంచే కూడా మీకు షాక్ కొట్టదు. సో అదొకటి నోటీస్ చేయండి. సో 16 mm సాకెట్ వేసుకున్నారంటే ఈజీగా అయిపోతుంది. ఒక 16 mm సాకెట్ ఎన్ని మీటర్లు కావాలనుకుంటే ఎన్ని మీటర్ల వైరు, ఎంసీలు ఒకటి. సో లోపల స్లీవ్స్ లాగా వేసుకొని దానికి ఎక్కించుకొని ఎంసీలు పెట్టేస్తే సరిపోతుంది.
సో వాటర్ హీటర్ అయితే రెడీ అయిపోతుంది సింపుల్గా. ఇది ఫ్రెండ్స్ ఓవరాల్గా ఆ హీటర్ తయారు చేసుకునే ప్రాసెస్ అయితే చాలా సింపుల్గా అయితే తయారు చేసుకోవచ్చు. సో ఖర్చు కూడా తక్కువే ఉంటుంది. సో ఈ హీటర్ కంటే ఈ హీటర్ స్పీడ్ ఎక్కువ. సో చాలా బెనిఫిట్స్ అయితే ఉన్నాయి. ఎవరైనా ఇన్స్టెంట్గా వాటర్ హీట్ చేసుకొని పోసుకోవాలనుకుంటే ఇది ఒక బెస్ట్ ఆప్షన్ అని చెప్పుకోవచ్చు. సో వాటర్ అయితే అది హీట్ అయిపోయింది. ఎంతసేపు పెట్టింది మీరే క్యాలిక్యులేట్ చేసుకోండి. సో నేను మాట్లాడిన వీడియో తర్వాత ఈ వీడియో స్టార్ట్ చేశా. అప్పటి నుంచి ఇప్పుడు దాకా ఎన్ని మినిట్స్ టైం తీసుకుని మీరే చూసుకోండి. వాటర్ అయితే ఇప్పుడు హీట్ అయితే అయిపోయాయి. సో దాంట్లో మంచినీళ్ళు కూడా కలుపుకోవచ్చు. ఇదైతే ఇంకా హీట్ ఎక్కలేదు, గోరువెచ్చగానే ఉన్నాయి. సో ఇది ఫ్రెండ్స్ ఓవరాల్గా 2 కిలోవాట్ ఫిలమెంట్ కాబట్టి బాగా హీట్ అవుతాయి. సో ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, మన ఛానల్ సబ్స్క్రైబ్ సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.